สวัสดีครับ พบกับผมบ่าวเคน สาวติ๊ก อีสานพ่อกะเทินครับ ติ่งลิงติ่งลิงติ่งลิงติ่ง สวัสดีจ้าพี่น้อง สาวติ๊กเจอเห็ดโคนขาวหลายกะดอด ระหว่างกลับจากหาหน่อไม้พี่น้อง นี่นี่นี่ เดี๋ยวเดี๋ยวบ่าวเคน หน่อไม้ลงก่อนสาวติ๊ก ไหลพิรุธ อ่ะ นี่ดิ หน่อไม้เราที่เราหามาได้ ในคลิปก่อนหน้าว่าสิพากันหักสุมทางออกไปหารถยังบ่ฮอด ออกจากสุมเมื่อกี้นี่ สุมที่เฮาหักก่อนคลิปที่แล้ว ออกมามาเจอเห็ดโคนขาว โอ้ย พี่น้องจ้าพุ้นนะ เต็มโคนเลย ดอกพอดีสวยเลย หมกใส่ใบผักอีตู่จ้ะพี่น้องจ้า มาเก็บใส่นี่พอดีเลยนี่ นี่นี่เราก็มี เอาเลย ดึงเอาดอกเดียวเลยจ้า ป๊าดพี่น้อง งามอีหลี งามอีหลี อุ้ย มันมีหลายตออยู่พุ้นนะ พุ้นนะ ดอก ฟังเสียงเด้อ นะ แม่ โตเดียวนี่พอหมกพอแกงเลย แต่สิหาออกเมืออยู่ดอกนี่เนาะ บ่าวเคน เผื่อเจออีก เผื่อเจออีก สาวติ๊กเห็นอยู่ตอนขามาดอกยังน้อยนี่ โตใกล้ๆกันนี่ ตามมา กระโดด สาวติ๊กเธอเสียนเลย บ่าวเคนจะเอานี่ เนาะ หน่อไม้เขาแต่งเลยเด้อ แล่นเปี้ยในสอบนี่ ไป สาวติ๊กไป เห็นอยู่นะ นี่ดิ นี่ดิ ตอนที่ว่าไปหาหน่อไม้สุมทางพุ้น ติ๊กย่างผ่านนี่ดิ หากบ่เอะใจดอกว่า เอ้ย เจอหน่อยเดียว บ่เก็บดอกเพิ่นว่า นี่เด้ มันยังน้อยอยู่ แต่มันก็พอดีแซ่บจ้ะนี่เด้ แหม มันมีหลายโตอยู่เด้ เดินหา อยู่แถวนี้ค่ะ บ่รู้ว่าก่อนหน้าเนี่ยมันเป็นต้นอีหยังแถวนี้ มันถูกตัดไปเนาะ จ้ะ เดี๋ยวบ่าวเคนมันลามมาฮอดสิน่ะ ดอกพอดี พอดีเลย ตอนนี้ก็ได้ นี่เด้ ยังน้อยเนาะ ยังน้อย เว้นมันจักสิเอาไปเฮ็ดหยัง หาก็เป็นตุ่ม ๆ เดินหาต่อเพิ่นดีกว่า ไป ไปทางใดเนาะบัดนี้ พุ้นแล้ว ย่างไปทางพุ้นแล้ว เนาะ ไปทาง เรื่อยๆ พุ้นพี่น้อง เดินมาถึงใช่ถึงรถแล้ว พุ้น สาวติ๊กอ้อมทางพุ้น สาวติ๊ก เพียงบ่าวเคนเห็นพี่ขาวๆ ลัดหน้าบ่าวเคนอยู่ เด้ เด้ โอ้ย โอ้ย ตอนนี้ แล้วความมันเน่า ฮ่า พี่น้อง งามค่ะ โอ้ย ขอไลค์ขอแชร์รัวๆ จ้า โอ้ นี่นะ อ้างพี่น้องก็เปิดอ้างพี่น้องก็ งามอีหลีก็นี่ โอ้ย นี่ ได้แนวแซ่บพร้อมบัดนี้ หมานบ่ หมานบ่ เนาะ เต็มโคนเลย เต็มโคนเต็มตอ คุ้มเลย ดิ เปิดก่อน เปิดแนวใส่ก่อน โอเค มาสิ ขาวเต็มสอบ มาถ่ายให้น้องเบิ่งใกล้ ย่างมารุดซื้อได้นี่ ถ้าย่างหาอีหลีทั่วๆ นี่ อาจจะได้เพิ่มอีกเนาะ โอ้ น่าขายพุ้นแหละ จักโตมันหาอีหลี จักกะโตบ่หลาย ว้าย กว้างอยู่ได้ล่ะ ป่าไผ่เฮา โตต้นดูอันนี้สาวติ๊กเบิ่งออกอยู่ แต่โตก่อนหน้ามันหล่อนเบิดเลย เบิ่งบ่ออก ต้นประดู่อะ เห็ดขาว เห็ดโคนขาวจะออก ต้นจิกต้นฮังอะ เห็ดบดออก เห็ดหูหนูดิ เห็ดหูหนูหั่น ต้นหยัง ต้นข้อ เคยเห็น ต้นข้อ ต้นไอ้นี่ ต้นเปื่อย ต้นอีหยังอีกอะ ต้นหยังเนาะ เห็ดหูหนูหรือเห็ดกะตัน มันสิออกแบบนั้น แต่ต้องฝนเนาะ เห็ดอะนะ เห็ดหูหนูค่ะต้องมีฝนถึงออก เห็ดอันนี้ค่ะมันแล้งเลย เจอน้ำหมอกน้ำค้างเลยแห้งออก จื่อไว้โลดนี่ออกตลอดเบิดปีบ่าวเคนเอ้ย ถ้าว่าหน้าเห็ดโคนขาวออกนี่ค่ะมาโลด ป่านี่ค่ะ ติดไปพี่ก่อน เก็บฝากไปก่อนเด้อ โอ้ ได้หมกหม้อใหญ่ไปได้นี่ หมกใบตอง บ่หมกหม้อ หมกใบตองเนาะ จ้า ต้องห่อใบตอง ใส่บักพริกดิบ ใส่ผักอีตู่ ใส่เกลือ ใส่ผงชูรส หมกเห็ดอย่าใส่ปลาแดกเด้อพี่น้อง ใส่แต่เกลือเอา ได้เมนูอีก นี่ ของจากธรรมชาติพี่น้องจ๋า อันนี้หั่นแบบเกิดเองจากธรรมชาติพุ้นนะ ไป ไปเลาะเบิ่งอีกก่อน เผื่อเจออีก ถ้าบ่เจอพาพี่น้องไปทำเมนูเนาะ บ่าวเคนเนาะ จ้า เจออ้อมแอ้มรถเมื่อกี้เขาอ้อมไปอีกทางนึงบ่เห็น เดินกลับมานี่ มันออกตามราก รากไม้จ้ะ ดอกรุ่นเดียวกันหมดเลยเนาะ สาวติ๊กเนาะ แม่น เด้ อุ้ย ดอกหนาน่ะเลย เอาไปซอย เพิ่นแก่ เพิ่นจะเป็นเห็ดกระด้างแม่นบ่นี่ ไม่ คนละชนิดวะ เห็ดบดเท่านั้นที่สิเป็นเห็ดกระด้าง เห็ดโคนขาวแก่ก็เปื่อยโรยเลย นี่ได้หลายอยู่จ้ะ ไป ได้หลาย พาพี่น้องเมือหมกจ้ะบัดนี้ ได้เมนู หมกใส่ใบตองหอมๆ อยู่กับพี่น้องเนาะ ไป กลับบ้านกันครับ กลับมาถึงบ้านแล้วครับ เห็ดที่เราได้มา ทำการตัดขา เพราะว่ามันแก่จ้ะ ถ้าดอกน้อยๆ หาบ่ตัด ตัดแต่บ่อนนี้ก็ได้จ้ะ ตัดแต่บ่อนนี้ แต่นี่มันแก่ เราต้องเอา ขามันเริ่มแข็งแล้วเนาะ เราตัดออกแบบนี้เลย เพราะขามันเริ่มแข็งแล้ว หอมขนาดเนาะ ถ้าดอกแบบนี้ อุ้ย บ่แม่น จับผิด นี่ดอกแบบนี้ ดอกน้อยๆ แบบนี้ เราก็ตัดเอาตัวนี้ออก นี่ เพราะว่าขามันอ่อนจ้ะนี่เด้ นี่ ได้หลายอยู่เด้อนี่ ตัดขาแล้วเดี๋ยวสาวติ๊กสิพาไปซอยจ้ะบัดนี้ ตับเลย เอาไปล้างแล้วก็เอามาหั่น หรือไม่งั้นก็เอามาฉีก แล้วแต่ตามใจชอบเลยจ้ะ ฉีกก็ได้ หั่นเอาก็ได้ ให้สาวติ๊กตัดให้เรียบร้อยก่อน มาจ้ะ มาซอยแบบนี้ ซอยเป็นชิ้นแบบนี้จ้ะ ชิ้นทางยาว หรือจะฉีกเอาก็ได้เด้อจ้ะ นี่ ซอยแบบนี้ ชิ้น อ่ะ สาวติ๊กจะพาฉีกแบบนี้ ชิ้นฉีกก็แบบนี้จ้ะ ถ้าผู้ใดบ่มักแบบซอยนี่ ฉีกแบบนี้ นี่ แล้วแต่ชอบเลยจ้า นี่ นี่ หั่นซอยเรียบร้อยแล้วจ้ะ เครื่องเราก็จะปรุงแบบนี้ มีผักอีตู่ พริกสด ใส่เกลือจ้ะ ประมาณนี้ กะเอาเด้อจ้ะ กะเอาจาก อันนี้เห็ดของเรานั่นแหละ ผงชูรส ใส่หน่อย ใส่หน่อย ใส่หลาย แซ่บหลาย คลุกเคล้าให้เข้ากัน เกลือกับผงชูรสเท่านั้นจ้ะ เครื่องปรุง ใส่หอมแดงนำก็ได้เด้อจ้ะ แต่สาวติ๊กว่าสาวติ๊กใส่แต่ผักอีตู่ก็พอละ แค่นี้ก็หอมแล้ว คลุกเคล้าส่วนผสมให้เข้ากัน ใส่ใบตองจ้ะบัดนี้ ฮึบ เนี่ย เตรียมไว้เรียบร้อยละ ใบตองสาวติ๊กใช้สามชั้นเลย เผื่อไฟแรงย่านใบตองไหม้ เสียงกวาดนี่ลงคุกคักคุกคัก หลายบักหลายหนึ่ง แต่ว่าเดี๋ยวมันก็หดหรือว่ายุบเนาะ ห่อเข้าไป ใบตองสามชั้น ประกบเข้าไป ประกบเข้าไป นี่จ้ะ เสร็จแล้วก็เอาตอกมามัด แล้วก็เอาไปตั้งไฟจ้ะบัดนี้ รอสุก มาเบิ่งหน้าตาตอนสุก มากินนำกันเนาะจ้า มาจ้ะ บัดนี้น่าสิสุกแล้วแหละ เพราะว่าย่างไฟสักพักใหญ่ๆ แล้ว เผาหน่อไม้ไว้ซุปนำจ้ะ อ่ะ มาพี่บัดนี้ เอามาแกะ บ่าวเคนลบ ชุบยังนอ ใบตองสามชั้นจ้ะ กันไหม้ ถ้าไหม้เฮาก็มีแบบเซฟตี้หลายๆ ชั้น แกะต่อก่อน อุ้ย หอมมากเลย หอมปะ หอม อย่าให้กล้องรับกลิ่นได้เด้ ขอบอก หอมมาก หอมกลิ่นใบตอง เห็ด ใครเคยกินจะรู้ อุ้ย เดี๋ยวๆ นี่ หน้าตาก็จะเป็นแบบนี้เด้อจ้า นี่ อุ้ย พี่น้องจ๋า น่ากินมาก อ่ะ สาวติ๊กตักใส่จานพร้อมเสิร์ฟก่อน พาพี่น้องไปนั่งกินกับโต๊ะกับข้าวสวยๆ ของเรา มาจ้ะพี่น้อง นี่ นี่แบบแห้งหอมเด้อ มันออกใบใหม่ใบตองจักหน่อยนี่ ข้าวเหนียวตุ้ย ร้อน ครับ ก้อยซี้นมาแลกกับบ่ยอม แซ่บคัก ยำกึบๆ เลยบัดนี้ ให้สาวติ๊กกินก่อน เดี๋ยวเรากินจึงกิน หลานยืมขาตั้งกล้องไป มื้อนี้บ่มีขาตั้งกล้อง เปลี่ยนกัน กินกันยังบ่ทันอยากนำเนี่ย เอ็ดหัวอยู่ ใกล้สิแล้วแล้ว เดี๋ยวเบิดเอาค่อยถ่ายพี่น้องเบิ่งเนาะ ครับ พี่น้องอยากเบิ่งบางส่วนเด้ ที่บ่าวเคนเอ็ดแล้วแหละ พี่น้องถามขอสาวติ๊กมาอยู่ เดี๋ยวค่อยให้สาวติ๊กถ่ายให้เบิ่ง สั่ง บ่าวเคนเอ้ย แซ่บดีเด้ มันสิยำกึบกึบกึบ หอม น้องอันดากินกับหมูปิ้งแต่เช้าแล้ว หยุด ตัวเห็นเก้าอี้ หยุด นั่งลง ไม่ต้องมา ตีเลย ไปเล่นดินมาน่ะ เห็นไหมน่ะ มันเลอะน่ะ ถูไหมบ้านน่ะ ฮะ ดื้อ ดื้อนี่ ฮ้อนแล้วมีหนองน้ำบ่ได้ ซักผ้าหรือไปเล่นน้ำที่เราปล่อยจากเครื่องซักผ้านะจ๊ะ อ่ะ เดี๋ยวค่อยกินต่อจ้ะ ลาพี่น้องไปก่อนเนาะ เอาครับ คลิปนี้ขอฝากเพียงเท่านี้ ฝากกดไลค์ กดแชร์ กดติดตาม เป็นกำลังใจให้หน่อยเถอะครับ แล้วพบกันคลิปหน้า คลิปนี้สวัสดีครับ สวัสดีจ้า